వీడియోలో అయితే ట్రాక్టర్ మౌంటెడ్ రిప్పర్ గురించి ఫుల్ డీటెయిల్స్ అయితే ఈ వీడియోలో నేనైతే మీకు అందిస్తాను. రానున్న వరి సీజన్కి ఎవరికి అయితే ట్రాక్టర్ అయితే ఉందో ఈ రిప్పర్తో మనం టైం తొందరగా అయితే వర్క్ని అయితే ఫినిష్ చేసుకోవచ్చు. ఇప్పుడు ఆల్రెడీ చిన్న రిప్పర్లు ఉన్నవి, కాకపోతే ఇది డైరెక్ట్గా ఒక కొత్త మిషన్ కొనాలంటే 1,35,000 రూపాయల వరకు ఉంది. ఇప్పుడు వరకు 1,35,000. అదే మనం ట్రాక్టర్ మౌంటెడ్ రిప్పర్ చూసుకున్నట్లయితే మనకి చిన్నదానికైతే ఒక 70,000 రూపాయలు, పెద్దదానికి అయితే ఒక 80,000 రూపాయలు మాత్రమే కాస్ట్గా ఉంది. కాబట్టి ఈ చిన్నదాని తీసుకోవటం కన్నా మనం ట్రాక్టర్ మౌంటెడ్ రిప్పర్ తీసుకోవటం అనేది మనకి బెస్ట్ ఆప్షన్ అన్నమాట. నేను ఇప్పుడు ఈ చిన్నది ఎందుకు చెప్పానంటే, కంపేర్ చేశానంటే, ఆల్రెడీ డైరెక్ట్ కొనటం కన్నా ఇప్పుడు ఆల్రెడీ మనకి ట్రాక్టర్ మౌంటెడ్ రిప్పర్ ట్రాక్టర్ ఉన్న వాళ్ళు ఇది తీసుకుంటే ఒక 50,000 రూపాయలు ఖర్చు అనేది తగ్గుతుంది అన్నమాట. ఇప్పుడు నేను ట్రాక్టర్ మౌంటెడ్ రిప్పర్ బ్యాక్ సైడ్దే ఎందుకు చూపిస్తున్నానంటే, ట్రాక్టర్ మౌంటెడ్ బ్యాక్ సైడ్ రిప్పరు ముందు దానికంటే దీనికి రిపేర్ ఛాన్సెస్ తక్కువను, ధర కూడా 5,000 రూపాయలు దీనికి తక్కువగా ఉంటుంది ముందు దాంతో చూసుకుంటే. ఈ రిప్పర్కి వీళ్ళు అలవాటు ఎక్స్పీరియన్స్ ఉంది కాబట్టి బ్యాక్ రిప్పరే తీసుకున్నారు. మనకి ఇది కస్టమర్ పంపిన వీడియోనే, సో వాళ్ళు బ్యాక్ రిప్పర్తోనే చాలా అద్భుతంగా అయితే కోస్తున్నారు. ఇంకా ఇప్పుడు మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ఇలా మౌంటెడ్ రిప్పరు తీసుకోవాలనుకుంటే ఫ్రంట్దైనా బ్యాక్దైనా, కాకపోతే కంపేరింగ్ టు ఫ్రంట్ బ్యాక్ దానికి రిపేర్స్ తక్కువ. ఫ్రంట్దైనా ఇస్తాము, కాకపోతే ఫ్రంట్ దానికన్నా బ్యాక్ది వర్క్ కష్టంగా ఉన్నా కానీ బ్యాక్ తిరుక్కోయటం, కానీ దానికి రిపేర్లు తక్కువ, ధర కూడా తక్కువ ఉంటుంది. ఎవరికైనా కావాలి అంటే కింద డిస్క్రిప్షన్లోను టైటిల్లోను నెంబర్ ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు అయితే తెలుసుకోవచ్చు. ఫ్రంట్ దానికి ఏమవుతుందంటే బ్యాక్ షాఫ్ట్ నుంచి ఎదురు ఫ్రేమ్ ఫిట్ చేసి మనం బిగియాలి. దానివల్ల మనం డ్రైవ్ చేసేటప్పుడు కింద గట్లు కానీ రాళ్ళు కానీ ఏదన్నా తగిలితే ఆ రాడ్కి ఎదురు ఫ్రేమ్ మొత్తం డిస్టర్బ్ అయ్యి రిపేర్ ఛాన్సెస్ ఎక్కువ ఉంటుంది. బ్యాక్ది కూడా ఉంది మన దగ్గర, బ్యాక్ది అయితే వర్క్ చేసి వెంటనే అయితే మనం తీసుకోవచ్చు. ఫ్రంట్ దానికైతే వెల్డింగ్ చేస్తాము, టైం పడుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి ఛానల్ అయితే సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ.